ވިޔަމްއާ އަޅުގަނޑު ގުޅުނީ، ވިޔަމް އުފައްދަން ވެގެން، ވިޔަމް އުފެދުނީ އަޅުގަނޑު ވެސް ހުރެގެން ހަމަ. ދެން އެ ހިސާބުން ފެށިގެން ވޮލަންޓިއަރގެ ގޮތުގަ އަޅުގަނޑު މަސައްކަތް ކުރަނީ. އަނެއް އަޅުގަނޑުގެ ބިޒްނަސް ކުރާ މީހެއް ނޫން. އެގޮތުން މަސައްކަތް ކުރާ ކުދި ވިޔަފާރި ކުރާ އަންހެން ބޭފުޅުންނަށް ގޭގަ ތިބޭ ވަރަށް ރަނގަޅު ފުރުސަތެއް އަޅުގަނޑު ވިޔަމްއަށް މި ހޯދަދެވޭ. ވަކިން ހާއްސަކޮށް އަދި ކެއްކުމުގެ ކަންތައްތަކުގަ އުޅޭ އަންހެން ބޭފުޅުންނަށް، ހާއްސަކޮށް އަންހެން ބޭފުޅުން ގޭގޭގަ ތިއްބަވައިގެން ހަމަ ފާޑުފާޑުގެ އެއްޗިހި ތައްޔާރު ކުރާ، ކާއެއްޗިހި ތައްޔާރު ކުރާ ބޭފުޅުންނަށް ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތެއް މީ އަޅުގަނޑުމެން މި ވިޔަމްގެ ފަރާތުން. އަދި ވިޔަމްގެ ފަރާތުން މި ގެނެސްދޭ ކައްކާ ޝޯއަށް އަޅުގަނޑު ވެސް ކުޑަކުޑަ އެއްޗެއް މި ތައްޔާރު ކޮށްލަން ވެގެން މި އިނދީ އައިސް. ދެން މީ ވަރަށް ފަސޭހައިން ހެދޭނެ އެއްޗެއް. އަޅުގަނޑު ގޭގަ ދެން އާންމުކޮށް ވަރަށް ދިވެހި ކަހަލަ ކައްކާ އެއްޗިހި ހަދާ. އެކަހަލަ އެއްޗިހި މިހާރު މަސްކުރޮޅި ކަހަލަ ކުރީ ޒަމާނުގެ އެއްޗިހި އަޅުގަނޑު ވަރަށް، އަނެއް، ލައިކް ވާ އެއްޗިހި. އެހެންވީމަ އޭގެ އެއްޗެއް ހަދާލަން ވެގެން އަޅުގަނޑު މި އިނދީ. އެއީ ހުތްމަސް ކާށި. އަޅުގަނޑަށް ކިޔަނީ މަރިޔަމް ޒުހުދާ. މިހާރު މިއުޅެނީ އަޅުގަނޑު ހުތްމަސް ކާށި ތައްޔާރު ކުރަން. ދެން ހުތްމަސް ކާށި ތައްޔާރު ކުރަން ބޭނުންވާ ތަކެތި ފިޔާ، ދެން ކުޑަ ހިކަނދިފަތްކޮޅެއް ލަން. އަޅުގަނޑު ތައްޔާރު ކުރާ ގޮތް. ދެން މި ފޮޅިކޮށްފަ ހުންނަ ހިކި މިރުހާ، ދެން ކުޑަ ގިތެޔޮ މިރުސްކޮޅަކާ. މިރުސް ފޮޅިކޮށްގެން ލީމަ މީރުވާނެ މީ. ދެން ލޮނުކޮޅެއް. ފުރަތަމަ ލިނބޯ ޖަހައިގެން ފިޔާގަނޑު ރަނގަޅަށް މޮޑެ. އަތުގަ ބާރު ނުހުންނާތީ ނުފިއްތޭނެ ރަނގަޅަށް. ދެން ރަނގަޅަށް މޮޑޭނީ. މި ވަރަށް ގިނައިރު މޮޑެން ޖެހޭ އެއްޗެއް. އެ މީގެ ރަހަތައް، ދެން އަޅުގަނޑު މަންމަމެން ވެސް ވަރަށް ގަދަޔަށް މި މޮޑެ ވަރަށް ގިނައިރު މޮޑެން ޖެހޭނެ ބުނެފަ އޮންނަނީ. ދެން އެހެންވީމަ އަޅުގަނޑު ވެސް މޮޑެން ވަރަށް ގިނައިރު. މޮޑެގެން ރަހަތައް ނިކުންނާނީ ގިނައިރު ވީމަ ކަމަށް. ފިޔާގަނޑު މަޑުވެ. ފިޔާގަނޑު ރަނގަޅަށް މަޑުވެލީމަ ދެން އަޅާނީ މަސްކޮޅު. އަޅުގަނޑު އަޅަނީ އަނެއް ވަޅޯ މަސް. ތަންކޮޅެއް ހަރުކޮށް ހުންނަ މަސް މީރީ. ދެން ފެލިވަރު މަސް ދަޅު ވެސް އަޅުގަނޑު އަޅަން އެތިކޮޅެއް. އެ ދެން މިހާރު ހަދާއިރު މާ މީރުވީމަ އަޅާލަނީ. ދެން މަސްގަނޑު، މަސް އަޅާފަވެސް ހަމަ ފުދޭވަރަކަށް އިރުކޮޅު ވަންދެން ހަމަ ރަނގަޅަށް މޮޑެލަން. މި މޮޑެގެން ރަހަ ގެންނަން ޖެހޭ އެއްޗިހި ވީމަ ޖެހެނީ ހަމަ ރަނގަޅަށް މޮޑެން. މީގެ އެންމެ އަދި މުހިންމުވާނީ ކާށި އަޅާފަ ގިނައިރު މޮޑެން. ކާށި އަޅައިގެން ވަރަށް ގިނައިރު ޖެހޭނެ މޮޑެން. ކާށިގަނޑު ވެސް ހަމަ މަޑުވަންދެން. ކާށިތައް މަޑުވަންދެން. ކާށި ހަދާފަ މި ހުންނަނީ ކާށި އުކުރާފަ ކާނު. ކާށި ކިބައިން ހަމަ މިހެން މަލެއްހެން އެތެރެއިން ނަގަން ޖެހޭނެ. ކުރީ ޒަމާނުގަ ގެންގުޅޭނެ ބަޅު ވަޅި ކިޔާ ވަޅި. އެ ވަޅިން އަސްލު އެކަމް މިހާރު އަޅުގަނޑުމެން މި ހަމަ އާދައިގެ ވަޅިއަކުން ވަރަށް އުނދަގުލުން މި ނައްޓާ މިހިރީ. މި ތުނި ތުނިކޮށް މި ހުންނަނީ ދޯ. ވަރަށް ތުނިކޮށް ހުންނާނެ. ވަރަށް ތުނި ތުނިކޮށް ނައްޓާފަ ހުންނާނެ. ދެން މީ ވަރަށް މީރު އެއްޗެއް ބަތްޕެނާ އެއްކޮށް ވެސް. މީ ރޮއްޓާ އެއްކޮށް ވެސް މީރު، ބަތާ އެއްކޮށް ވެސް މީރު، ބަތް ކާއިރު ވެސް. ހުހަށް ވެސް އެހާ މީރު. ދެން މި އަޅާލަނީ ކާށިތައް. ދެން ކާށި އަޅާ ގިނައިރު ހަމަ މޮޑުން ވަރަކަށް މި މީރުވަނީ. މީ މީގަ ބޮޑުކަމަކީ. ކާށި އަޅާގެން ގިނައިރު މޮޑުން. އަދި މިއަށް ބޭނުންވާނެ ކުޑަ ފެންފޮދެއް. އަޅުގަނޑު ހަނދާން ނެތި ފެންފޮދެއް ނުނެގި ހުރި ކީރު. ކުޑަ ފެންފޮދެއް ވެސް އަޅާލާ މި. ދެން މިހާރު މި އަޅާލަނީ ފެލިވަރު މަސްކޮޅު. އަޅުގަނޑު މިހާރު މި އަޅަނީ ފެލިވަރު މަސް ވެސް އަޅާން ހަދަނީ. އެ ދަޅު މަސްކޮޅު އަޅާލީމަ ރަހަގަނޑު ވަރަށް ތަފާތު. ވަރަށް މީރު ރަހަ. ދެން އަޅުގަނޑު އަދި މިއަށް ނާޅަން. ދެން އަޅުގަނޑު ގޭގަ ހަދާއިރުގަ އަޅަން ނޫޑްލްސް ސޫޕު، ނޫޑްލްސް ޕެކެޓުގެ އިންނަ ސޫޕް ޕެކެޓް، އެ ސޫޕް ޕެކެޓުގެ އެތިކޮޅެއް އަޅާލަން. ވަރަށް ރަހަ ތަފާތު، ވަރަށް ރަހަ މީރު އެ އަޅާލީމަ. ދެން މިހާރު ވަރަށް ގިނަ އެއްޗިހި ހަދާއިރުގަ އަނެއް ވަރަށް ގިނަ މީހުން ބޭނުން ކުރާ އެއްޗެއް ދެއްތޯ އެ. ދެން އަޅުގަނޑު މި އަޅާލަނީ ކުޑަ ފެންފޮދެއް. ތަށި ތަންކޮޅެއް ކުޑަކަމުން މިހާރު މި އުޅެނީ އުނދަގޫވެގެން. ރަނގަޅަށް އަޅުގަނޑު މޮޑެންވާ ވަރަކަށް ނުމޮޑެވޭ މި ތަށި ކުޑަވީމަ. ދެން އެ ބޭފުޅަކު ބޭނުން ވަރަކަށް މި ފެން އަޅާފަ އެޅޭނެ. ދެން ބޮޑި ކުޑަކޮށް ދިޔަ ހުންނަ ވަރަށް ވެސް ބެހެއްޓޭނެ. ދިޔަ ނެތަސް އޯކޭވާނެ. އެކަމް އަޅުގަނޑަށް މީރީ ހަމަ ދިޔަ ހައްދާގެން. އަދި އަޅުންމެންގެ ކުދިންނަށް ވެސް ވަރަށް މީރު، އަޅުން ފިރިމީހާ ވެސް ވަރަށް މީރު އެއްޗެއް. މިހާރު މިހިރީ ދެން ގާތްގަނޑަކަށް ނިމިފަ އޮތް މަސް ކާށި މޮޑެ. ދެން މިއާއެއްކޮށް އަޅުން ބޭނުން ކުރަން ބަތްޕެން. މިހާރު މުޅިން އަޅުން ބަތްޕެން ތައްޔާރު ކުރަން. މިހާރު ބަތްޕެން ތައްޔާރު ކައްކަން ހުރިހާ އެއްޗެއް މިހިރީ ރެޑީވެފަ. ދެން އަޅުން މި ލީ ރާނބާ ފަތްކޮޅު. ދެން ބަތްޕެން ކައްކަން ތައްޔާރު ކުރަނީ ލަހަނޑު. ލަހަނޑު ދެން މި ރާނބާ ފަތް ލައިގެން. ދެން ބަތްޕެން އަސްލު ވަރަށް މީރު އަޅުގަނޑަށް މި ލަހަނޑު ދޮވެފަ، އަވީލާފަ، ކުޑަކޮށް ހިއްކާލާފަ ދެން ކެއްކީމަ. އޭރުން މި ވަރަށް ހަނޑޫތައް ވަރަށް ބޮޑަށް ފުނޑު ފުނޑުވެފަ، ވަރަށް އޮލަވޭ އެހެން ކެއްކީމަ. ބަތްޕެން ކެކޭ ވަރަކަށް ޖެހޭނެ ވަރަށް ހަލުވަން. އެހެންނޫނީ ފުރިގެން ބަންޑުން ދާ ގޮތްވޭ. ބަތްޕެނަކީ ވަރަށް ގިނައިރު ކައްކަން ޖެހޭ އެއްޗެއް. މިހާރު ކުދިން ދެން ބައެއް ކުދިން ކައްކާއިރުގަ ނޭގިދާނެ ބަތްޕެން ކައްކާނެ ގޮތް. އެ ހުރޭ އަނެއް ހަނޑުލާ ފެނާ ވަކިން ވެސް. އޭގެ ބަދަލުގަ މި އަޅުގަނޑު މި ދެންނެވިހެން އަވީލާފަ ކުޑަކޮށް ހިއްކާލާފަ ގިނައިރު، ވަރަށް ގިނައިރު ކައްކަން ޖެހޭނެ ބަތްޕެން. ހަމަ ގިނައިރު ނުކެއްކިޔާ ބަތްޕެނެއް މީރެއް ނުވާނެ، އޮލައެއް ވެސް ނުވޭ. ދެން މި ވިޔަމްގަ އުޅޭ ކުދިން މި ބަތްޕެން ކައްކަން ދަސްކޮށްގެން ވަރަށް މީރުކޮށް ބަތްޕެން ކައްކާނެ ކަމަށް އަޅުގަނޑު ހީކުރަން. ހަމަ ގިނައިރު ވަންދެން ހަލުވަމުން ކައްކާނެ. އަދި ދަންނަވަންތޯ މި ތަށިތައް މި ވަރަށް ވަރަށް ފަސޭހަ ތަށިތަކެއް. މި އޭސްޓީ ބްރޭންޑްގެ ތަށިތައް. މި ތެލިވެސް ވަރަށް ފަސޭހަ ކައްކާލަން. ފުލުގަ ނުހިފާ، އަރިމަތީގަ ވެސް ނުހިފާ. ވަރަށް ފަސޭހަ ތެލިތަކެއް މި ކައްކާލަން. ދެން މީގެ ތަށި ބޭނުންކޮށްގެން، މީގެ ތެލި ބޭނުންކޮށްގެން ތިބޭފުޅުން ވެސް ކައްކާލަބަ. އޭރުން ރަހަ ވެސް ތަފާތުވާނެ އަޅުގަނޑު ހީވަނީ. އިތުރު މީރުކަމެއް ވެސް އައިސްދާނެ. މިހާރު މިހިރީ ބަތްޕެން ކެކިފަ. ދެން މީގެ ރަހަ ބަލާލަން ޖެހޭނެ. އުނދުން ނިއްވާލާނަން. މިހާރު މިހިރީ އަޅުގަނޑު ތައްޔާރުކުރި ހުތްމަސް ކާއްޓާ ބަތްޕެނާ ނިމިފަ. ދެން މީގެ ރަހަ ބަލާލަން މިހިރީ ޝާއިރާ. ޝާއިރާ މީގެ ރަހަ ކިހިނެއްތޯ ބަލާލަން. ބަތްޕެނާ އެކީ ދޯ؟ ބަތްޕެނާ އެކީ ވެސް. ބަތްޕެނާ އެއްކޮށްގެންތަ ކާނީ ޒުހޫ؟ ބަތްޕެން ވަކިން އާއްމުކޮށް މީހުން ބޭނުންކުރާނެ. ބަތްޕެން ބޮއެފަ ވަކިން މި ތައްޓަކަށް އަޅާފަ. އެހެންތަ؟ ހިނގާބަ ބަލާލަމާ ދޯ. ހުތްމަސް ކާށީގެ އަޑު ވަރަށް އިވޭ. އެކަމާ އަދި އަލަށް މި ޓްރައި ކުރަނީ. އަޅުގަނޑު ހުތްމަސް ކާށި ހަމަ މީރީ ހުހަށް. އެހެން. ބަތާ އެއްކޮށް ދެން. ހުތްމަސް ކާށި އަޅާނީ ގަބުޅިއެއް ނޫން ދޯ؟ ގަބުޅިއެއް ނޫން، ހަމަ ކާށި ވަކި ގޮތަކަށް ނައްޓައިގެން ކުރާ. ޝާއިރާ އަސްލު ހީކުރަނީ ހުތްމަސް ކާށި ކިޔަނީ އެއްކަލަ ގަބުޅިން ހަދާފަ ހުންނަ އެއްޗެއް ކަމަށް ނޫން ދޯ؟ ގަބުޅިން ހަދަނީ ގަބުޅި ޗަޓަނީ. އެ މިއޮތީ އޮޅިފަނު މުޅި. ބަތްޕެން ވެސް އަހަރެން ބަތްޕެން ކެއްކީ މީވެން ފެންކޮޅާ ބަތްކޮޅާ އިންނަނީ މަދު. ވަކިން ފެންކޮޅެއް އިންނަނީ. އެ ވާހަކައެއް. ބަތްޕެނަށް މިހެން ހަމަ އެއްކޮށް މި ހުންނަނީ ވަރަށް ރީއްޗަށް އެއްވެފަ. މި އެއްކޮށްލެވިއްޖެ. ބަތްޕެނުގަ އެ ފެން ބަތްޕެނެއް ދޯ ހުންނާނީ. ދެން އެކަމަކު އަސްލު ރަހަ އިނގޭނީ ވަކިން ކާލީމަތާ. ވަރަށް މީރު. މީތި ވަރަށް މީރު. ބަތްޕެން އަސްލު މި ބަލި މީހުންނަށް ވެސް ކުރީ ޒަމާނުގަ ދީ އެކަހަލަ ގޮތަކަށް ވެސް ބޭނުން ކުރާ އެއްޗެއް. ގައިގަ ވަރު ޖައްސަދޭ އެއްޗެއް. މި ކޯވިޑް ތެރޭގަސް ވަރަށް ގިނަ އަޅުގަނޑުމެން ކޯވިޑް ޖެހިގެން ހަމަ ބަތްޕެނެއް. ވަރަށް ރަނގަޅު އެއްޗެއް. މި ރޯދަ މަހު ވެސް އަޅުގަނޑުމެން ގޭގަ ކޮންމެ ރެއަކު ވެސް ބަތްޕެން ކައްކާނެ. ހަމަ އެންމެ ރެއަކު ވެސް ނުދާނެ ހާރަށް ބަތްޕެން ކައްކަން. އަޅުގަނޑުމެންގެ މިހާރަކު ބަތްޕެނެއް ނުކައްކާ. ބޭބެ ދުނިޔޭގަ ބަތްޕެން ހަދަން ޖެހޭނެ. ދެން އަޅުގަނޑުމެން އެކަމް ބަތްޕެން ކާއިރު ކައްކާނީ އަނެއް ކިރާ ހަކުރާ އަޅައިގެން ފޮނިކޮށްގެން. އަޅުގަނޑުމެން ހަމަ ދެން ބަތްޕެން ކައި ނިމިގެން ބަތްޕެން ބޯތައްޓެއް ބޯލާނެ. ވަރަށް މީރު ޒުހޫ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީތި ދެން ވަރަށް ބެސްޓް. ތީތި ހަމަ މީރު. މީތި ހުހާވެސް ކާހިތްވޭ. އެކަ މަޖާ ކާ ކަހަލަ ރަހައެއް ދެނީ ދޯ. ތީ އަނެއް ބަތާއެކު ވެސް ވަރަށް މީރޭ. އެހެންތަ؟ މަސްހުނި ކާ ގޮތަކަށް ވެސް މީރުވާނެ ކަންނޭނގެ ދޯ. ހަމަ ރޮއްޓާ ޖަހަން ވެސް މީރުވާނެ. މަސްހުނީގެ ބަދަލުގަ ރޮއްޓާ ޖަހަން މީރުވާނެ ވަރަށް. ވަރަށް މީރު، ބެސްޓް. ޝާއިރާ މިހާ ވަގުތުކޮޅެއް ހުސްކޮށްލަން އަޅުގަނޑަށް މީގެ ރަހަ ބަލާލަން އައިމަ އެބައިން އަޅުގަނޑު ފަރާތުން ނޫން، ވިއަމްގެ ފަރާތުން އަދި އޭއެސްޑީގެ ފަރާތުން ދޭ ހަދިޔާއެއް. މި ވަރަށް ވަރަށް ފަސޭހަ ވާނެ އެއްޗެހި ހަދާނަ. އޭއެސްޑީ ބްރޭންޑްގެ. އޭއެސްޑީ ބްރޭންޑްގެ ވަރަށް ފަސޭހަ. ނޮން ސްޓިކް އެއްޗެއް ދޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ. ވަރަށް މީރު އިނގޭ ހަމަ. އޯކޭ، ތޭންކްސް. އަޅުގަނޑު މި ތައްޔާރު ކުރަމުން ދިޔައިރުގަ ވަކި އުނދަގޫ ކަމެއް ދިމައެއް ނުވޭ. ދެން އުނދަގޫ ކަމަކަށް ދިމާވި ކުޑަކޮށް ވެސް މި ކާށި ނެއްޓުމުގެ ކަންތައް. އެ އަޅުގަނޑު ބޭނުންކުރާ ވަޅި ނޫން އެހެން ގޮތަކަށް އިންނަ ވަޅިއެއްވީމަ އޭގެ އުނދަގޫ އަޅުގަނޑަށް. އެހެން ނޫނީ އިތުރަކަށް ދެން އެއްވެސް އުނދަގުލެއް ނޫން. މިފަހަރު އަޅުގަނޑު މި ތައްޔާރުކޮށްލި ހުތްމަސް ކާއްޓަކީ އާއްމުކޮށް މިހާރު ވަރަށް ނަހަދާ އެއްޗެއް. ތަންކޮޅެއް ކުރީ ޒަމާނުގަ ހަދާ އުޅުނު އެއްޗެއްވެފަ، މިހާރު ކުދިންނަށް ވަރަށް އާ އެއްޗަކަށް ވާނެ. ދެން އެހެންވީމަ އަޅުގަނޑު މި އެހެން ކުދިންނަށް ދައްކާލުމުގެ ގޮތުން މި ތައްޔާރުކޮށް، އެހެން އަދި ބޭފުޅުންނަށް ވެސް މި ދަސްކޮށްދިނުމުގެ ގޮތުންނާ އެއްކޮށް އަޅުގަނޑު މީތި މި ދައްކާލަދިނީ. އެހެންވީމަ އަޅުގަނޑު ހީކުރަން މިގޮތަށް މި ތައްޔާރުކޮށްލައިގެން އެންމެންވެސް ހުރިހާ މީރުވާނެ ކަމަށް.